మాది తెలంగాణ భూమి, నీళ్లు ఉన్నాయమ్మా, దున్నే సత్తా ఉన్నదమ్మా. భూమి ఉన్నదమ్మా, దున్నే సత్తా ఉన్నదమ్మా. సాగు నీరు లేక సట్టుబండలాయే బీడు పడ్డయమ్మా, భూములు పాడుపడ్డయమ్మా. సార్ ఇక్కడి నుంచే గోదావరి పోతుంది, కానీ దున్నడానికి నీళ్లుండేటి కాదు. కానీ ఇప్పుడు తెలంగాణ వచ్చిన తర్వాత, ఒక కాళేశ్వరం కట్టిన తర్వాత సస్యశ్యామలంగా ఎంతోమంది పంటలు పండిస్తున్నారు, తెలంగాణలో సస్యశ్యామలంగా బతుకుతున్నారు. అదేవిధంగా ఒక కవి అన్నాడు, అన్నపు రాసులు ఒక చోట, ఆకలి మంటలు ఒక చోట. అందుకే ఒక కవి రాశాడు, అసలేటి వానలో ముసలెడ్ల గట్టుకొని, అసలేటి వానలో ముసలెడ్ల గట్టుకొని. అంటే నెక్స్ట్ మంత్ వస్తుంది అసలేటి వాన, జోరుగా వాన పడుతుంది. అసలేటి వానలో ముసలెడ్ల గట్టుకొని, మోకాటి బుర్రలో మడి కట్టు దున్నితే. అసలేటి వానలో ముసలెడ్ల గట్టుకొని, మోకాటి బుర్రలో మడి కట్టు దున్నితే. గరిసెలెవరివి నిండెరో గంగన్న, కడుపులెవరివి కాలేరో. గరిసెలెవరివి నిండెరో గంగన్న, కడుపులెవరివి కాలేరో. మోకాటి బురదల దిగి వ్యవసాయం చేసి పంటలు పండించి వడ్లన్నీ తీసుకుపోయి ఒకడి ఇంట్లో పోసి, అయ్యా నాకు ఆకలి అవుతుంది, బుక్కడంత బువ్వ పెట్టుందనే పరిస్థితి. అందుకేనేమో సార్ నిజంగా తెలంగాణ ఉద్యమం రావడానికి కారణం మలిరాశ పోరాటంలో 1969లో మొదలై 2014లో మన తెలంగాణ వచ్చిందంటే నిజంగా ఇవన్నీ కావచ్చు. ఇంకా మనకు తెలియదేమో కానీ మహామహానుభావులకు నిజంగా ఎంతో తెలుసు. చాలామంది అసెంబ్లీలోనే మీ తెలంగాణ వాళ్ళకు తెలివే లేదు, అసలు మీ తెలంగాణ వాళ్ళకి ఏం లేదు, ఒక్క రూపాయి కూడా మీకు ఇవ్వా అనేటటువంటి ముఖ్యమంత్రి కూడా ఉన్నాడు. అలాంటి సమయంలో ఒక పాట వచ్చింది, మీరేమన్నా వేసుకోరు, నేను ఒక్క రూపాయి కూడా ఇవ్వాలి. ఏకంగా ముఖ్యమంత్రి, ఎమ్మెల్యే కాదు, మినిస్టర్ కాదు, ఉవ్వెత్తున ఎగిసిపడ్డది ఉద్యమం. అప్పుడే ఒక శ్రీకాంతాచారి, నిజంగా ఈ ఉద్యమం ఉవ్వెత్తున ఎగిసిపడడానికి కారణం విద్యార్థులు. శాతవాహన యూనివర్సిటీ విద్యార్థులు కావచ్చు, ఉస్మానియా యూనివర్సిటీ విద్యార్థులు కావచ్చు, కాకతీయ యూనివర్సిటీ విద్యార్థులు కావచ్చు, మీరు మనము అందరము రోడ్ల మీదకి వెళ్ళి బోనాల పండుగ ర్యాలీని కూడా చేశాము. అందుకే ఒక శ్రీకాంతాచారి నిజంగా ఉడుకు నీళ్ళు పోసుకుంటేనే ఉల్లుగా నిందంటివి కొడుక, ఉడుకు నీళ్ళు పోసుకుంటేనే ఉల్లుగా నిందంటివి కొడుక, ఉడుకు బువ్వల చేయి పెట్టుక ఊదుకొని తింటివి కొడుక, పెట్రోలు పోసుకొని ఎట్లా కాల్చుకుంటివి బిడ్డ, పెట్రోలు పోసుకొని ఎట్లా కాల్చుకుంటివి కొడుక. అవ్వ యాదికి రాలేదా, అయ్య యాదికి రాలేదా, గౌరంగా ఎత్తుకున్నని అక్క యాదికి రాలేదా, పెట్రోలు పోసుకొని ఎట్లా కాల్చుకుంటివి బిడ్డ, పెట్రోలు పోసుకొని ఎట్లా కాల్చుకుంటివి కొడుక. ఇలాంటి పాటలు ఎన్నో వచ్చాయి. అసలు మీ తెలంగాణ వాళ్లకు ఏమీ తెలియదు, ఏమీ రాదు, ఒక్క రూపాయి కూడా ఇవ్వటువంటి సందర్భంలో వచ్చినటువంటి ఒక అందమైనటువంటి పాట. ఈ పాటతో నేను ముగిస్తాను. దయచేసి ఏమన్నా బోరుగా ఫీల్ అయితే, ఇది మన పండగ, మనందరి పండగ. ప్రిన్సిపల్ గారి ముందు మనందరికీ మాట్లాడుకోవాల్సిన బాధ్యత ఉంది కాబట్టి నేను మాట్లాడుతున్నాను. అసలు మీ తెలంగాణ వాళ్ళు తెలివే లేని వాళ్ళు వచ్చినటువంటి ఆ యొక్క సందర్భంలో వచ్చినటువంటి ఒక బ్యూటిఫుల్ సాంగ్ మీ అందరి కోసం, మీ చందు వెల్మదాసరి. జ్ఞానికి ఎరుక సుజ్ఞానో నా మరుగు, జ్ఞానికి ఎరుక సుజ్ఞానో నా మరుగు, అజ్ఞానికి మెరుక వరుగుండే స్థలము సుజ్ఞానులుండే మరుగు.
అజ్ఞానికి ఏమిరుక వరుగుండే తలమూసు జ్ఞానులుండే మరుగు. జ్ఞానికి ఎరుక సుజ్ఞానుల మరుగు. అజ్ఞానికి ఏమిరుక వరుగుండే తలమూసు జ్ఞానులుండే మరుగు. అజ్ఞానికి ఏమిరుక వరుగుండే తలమూసు జ్ఞానులుండే మరుగు. నానా కారుచులన్నీ నలికేకు ఎరుక. నానా కారుచులన్నీ నలికేకు ఎరుక. ఇట్లా కుండాలెంబడి తిరిగే తెడ్డుకే మెరుక. జ్ఞానికే ఎరుక సుజ్ఞానుల మరుగు. అజ్ఞానులకే మెరుక వరుగుండే స్థలము సుజ్ఞానుండే మరుగు. వనము సింగారంబు కొయిలకు ఎరుక. వనము సింగారంబు కొయిలకు ఎరుక. ఇట్లా కంపాలెంబడి తిరిగే కాకికే మెరుక. జ్ఞానికి ఎరుక సుజ్ఞానుల మరుగు. అజ్ఞానులకే మెరుక వరుగుండే స్థలము సుజ్ఞానులుండే మరుగు. బాట సింగారంబు అశ్వాని కెరుక. బాట సింగారంబు అశ్వాని కెరుక. ఇట్లా గరిక తొట్టెలు తినే గాడిదకే మెరుక. జ్ఞానికే ఎరుక సుజ్ఞానుల మరుగు. అజ్ఞానులకే మెరుక వరుగుండే తలము సుజ్ఞానులుండే మరుగు. అజ్ఞానికి మెరుక వరుగుండే తలము సుజ్ఞానులుండే మరుగు. నాగస్వరము విలువ నాగుపాము కిరుక. నాదస్వరము విలువ నాగుపాము కిరుక. ఇట్లా తుంగాయంబడి తిరిగే తుట్యకే మెరుక. తుట్య అంటే నీరు కట్టెపాము అంటారు. నీరు కట్టెపాము కుడితే విషం ఉంటుంది అందులో. నాగస్వరము మోత నాగుపాము కిరుక. ఇట్లా తుంగాలెంబడి తిరిగే తుట్టెకే మెరుక. జ్ఞానికే ఎరుక సుజ్ఞానుల మరుగు. అజ్ఞానులకే మెరుక వరుగుండే తలము సుజ్ఞానులుండే మరుగు. మడుగు సింగారంబో మత్యానికెరుక. మడుగు సింగారంబో మత్యానికెరుక. ఇట్లా కడలు కడలు తిరిగే కప్పకే మెరుక. జ్ఞానికే ఎరుక సుజ్ఞానుల మరుగు. అజ్ఞానికి ఏ మెరుక వరుగుండే తలము సుజ్ఞానులుండే మరుగు. అజ్ఞానికి ఏ మెరుక. అజ్ఞానికి ఏ మెరుక. అంటూ ఈ యొక్క పాటను ముగిస్తున్నాను. నిజంగా సార్, తెలంగాణలో తెలివికి కొదవలేదు. ఈ తెలంగాణ వాళ్ళకి కష్టానికి కొదవలేదు. కష్టపడడానికి, అసలు కష్టపడడానికే ఖచ్చితంగా ముందుంటాం. ఈ యొక్క నా పాటను విన్నందుకు, ఆస్వాదించినందుకు మరొకసారి మా ఉపాధ్యాయులందరికీ థ్యాంక్ యూ తెలియజేస్తూ